글에 생명을 새기는 일은 각자장의 몫입니다. 현판째로도 좋습니다. 결이 이쁘니까 이것만 해요. 결은 참 이뻐요. 이게 해놔놓으면. 조직도 치밀하고. 이 나무를 좀 구입을 좀 해야 되겠네요. 다시. 현판째로 지금 쓰고 있습니다. 우리에겐 다 똑같은 나무라도 장인의 눈으로 보면 다르기 마련입니다. 우리가 봤을 때는 절단했는 그 단면을 보고 거기에 나이테, 나무의 그 변질, 또 겉 외모를 봤을 때는 고든 나무, 그런 것을 우선 제일 먼저 보게 됩니다. 좋은 작품을 만들기 위해 늘 신중하고 나무는 매 순간 각자장의 손을 거쳐야 합니다. 훈중을 해야만이 이게 나무의 질도 오래 가게 되고 견고해지고 색깔, 결 모든 것을 다 원만하게 살려낸다는 얘기죠. 이제 나무와 각자장 모두에게 시간이 필요합니다. 각자장은 스스로의 기량을 뽐내기보다 글쓴이의 마음을 읽어내고 나무와 호흡을 맞춰가며 한자 한자 글을 새겨나갑니다. 이 글씨 획을 잘 살려내는 것이 제일 중요합니다. 쓰신 분이나 각자 하는 사람들도 똑같은 그 정신에 쏠려야만이 이 작품이 잘 나오는 게다. 나무에 글을 새기고 나면 서체의 맛을 더욱 끌어올릴 준비를 합니다. 입히는 색을 따라 글씨는 단정하거나 매끈하게, 때로는 자유분방하고 호기로운 모습으로 나타납니다. 각자는 그 옛날 기록 문화를 탄생시킨 힘이었습니다. 장인은 편액의 정신과 예술성을 다음 세대로 전하는 일에 자부심과 긍지를 갖고 있습니다. 정체로 쓰면서 또 힘이 있고 그 정신을 살려서 제작하는 사람도 정성껏 현판을 만들어야만이 좋은 이 작품이 나오고 그렇게 된다는 얘기를 하고 싶네요. 편액은 아름답고 다양한 서체는 물론 각자장의 예술혼이 있어 더욱 값진 기록 유산입니다.
각수의 칼이 나뭇결을 따라 움직이고 글자가 드러나면서 나무가 현판으로 변한다. 죽은 나무가 현판이라는 새로운 생명을 얻은 것이다. 각수가 불어넣은 생명은 현판 주인의 말과 글이 되고 마음이 되고 그의 우주가 된다. 이 전통은 옛날 기법 그대로 따라서 선인들이 해놓은 그런 기법을 그대로 살려가면서 하는 것이 전통이고, 이 각 하는 사람들은 뭔가 마음이 좀 이래 편안해집니다. 이 각을 잡을 때는 그 이제 조상들의 을을 생각하게 가면 또 이 글씨의 핵 하나하나에 거기에 이제 깊이 생각하면서 이 각을 하는 게 그게 참 저는 매력이라고 봅니다.
지었을 때는 뜻있게 이 글을 짓는단 말이에요. 그런 중요한 일을 이 각자 하는 사람들이 일획을 담당하고 있다 이 말이에요. 앞으로도 계속 이렇게 유지를 해가고 보존을 해가야 되는데 요즘에 보면은 배울 수 있는 사람들이 좀 드물다고 봅니다. 안타까움이 많고. 편에 우리가 기록해야 할 가치입니다.